ฮัลโหลจิมเรียบสู้ประยมิตรตัวตัวมันเสกาตั้งมาสิติรอบอันสวากุมกันกับสายบอกยมประกันในยมบ้านในเวนี้บ้านสอบตกยังนาได้บอมป์อ้นสมสู่บันติกเมื่อแต่สำเร็จหรือจะบาลออดเด้บ้านปลัวขยมเติบแต่ติงกาตะเจียบ้านมันนั่งทาตากาตะเจียนั่งลือสำเร็จละออดได้หรืออัดได้นะบอมป์อ้นบ้านมาชมเรียบสู้บองบอลหรือสำเร็จฉบับหล่อด้วยเนี่ยนะสำเร็จยำฉบับหล่อนี่สมจำลอยบันติดม้ามาหนึ่งไงมาโอเคหรือหล่อโอเคโอเคบ่าโอเคขอบคุณบ่าวบ่าวนะขอบคุณชรานนะแอบบ้านช่วยไปแจ้ทัชชบาละอเขียมกลายแต่ลืออัดชบาบ่าขอบคุณนะบ่าวบ่าวไงนี้บ่าวจำสภาพนั่งไงขอบคุณบ่าวจำสภาพยุบมิ้งหรือบ่าวจำสภาพสตาร์บ่าวจำสภาพจำมวยหนึ่งบองสิรัตนากอดบานจะเจกเนี่ยอันนี้จังดีขอดังยังไม่ไงนี้อัดลืออัดล้อมอัดล้อมรู้สำนางได้เจตเตอร์ขอกเมาขอกเมามองใบเชียงนะอัดล้อมอัดรู้มันดังยังไม่เวียนะจังเต้ปัญญาปัญญาสมหอมบาบานเจงปีเตะก็มาเลดกางีนึนิคยมยมมาทันดันยมล้ออัดได้เลดเลยขอนาลอยทันดันจูนาตื้อใบคายปมวยคายยังเต้ชุนนาเต้ใบบุญแถมโอยยังได้นะลุยอัฐินดินยังเต้ยังก็มอยเลดเลดเต้บานทาวิกาแต่กันนาเลดตาปีใบเนี่ยตีนั้นก็อัดลุยได้มาหนึ่งไงมาจังบานทาอ๋อคนนะบ่าวคนในบ้านเชิญเจ้ารวมได้เอาไว้เด็กยมหนึ่งจะเจนจะมวยบ่าวคนในไงนี้นั่นคือเรื่องแบบคนเชื่อมสัมพันธ์หนึ่งบ่าวรัตนากับบ้านในเย่กับเรื่องนี้มันนั่งได้แบบปอนจะมวยหนึ่งเรื่องเปลี่ยนเช่าไอ้ก็แปะปอนจมูกหนึ่งปัญหาเซ็งๆได้ไปปานหนึ่งการไล่โดยเจริญกาปูลพลายต่างไงโดยเจริญไอ้นั้นคือท่าอันหนึ่งสัตว์แต่ว่าเจปัญหาให้เรื่องดัดดาเจียนนั้นคือท่าเกย์ปฏิเสธไปเรื่องกรมหุ่นปฏิเสธบ่ได้จูก่อยนั้นปีเรื่องสมัยสอเข่งก็มาสมพระแรงปีเรื่องต่อครูนในละหนึ่งละไอ้ดับเบิ้ลยงมีใจเฉินดองนะฮะตอนนี้เฉลี่ยประไทม์ในจำนวนคลาสติสในขนมเหืองนั้นเรื่องเปรียงชาวได้กรมหุ่นระบบได้โจกอยยังท่ากรมหุ่นได้โจกอยยังจ้ะกรมหุ่นมวยได้เธ
ธุการเงี้ยทางบ่มเปลี่ยนนั้นบันยีปีแบกกราวน์กรมหุ่นนั้นเวียกระกรมหุ่นนั้นเป็นประวัติจีเจ้าไอ้กรมหุ่นได้ได้โจกอยหายมาวนั้นคือกรมหุ่นนั้นใส่ชนจะแปะบ่มนอลกิจเฉินแน่กรมหุ่นนั้นไอ้ยังดังยังสู้ท่าบ่ายังยังสู้ท่าตาหุ่นแสนอัดดังเตือดถ้ากรมหุ่นนั่งจีเนียมีนประวัติจะเปะบ่มนอลเกจเฉินจำไรมันแมนหุ่นแสนอัดดังไงมันแมนหุ่นแสนมันดังถ้ากรมหุ่นนั่งจะเปะเกจเตะเป็นตาให้ได้บางจีหุ่นแสนรอซีจมูกกรมหุ่นนั่งหายปกุลสุดเอากรมหุ่นนั่งบ่มเปลี่ยนพี่ผัวหุ่นแสนก็โจจัดតែពួកអាមនុស្សខូចមនុស្សស៊ីកັບស៊ីកេងអញ្ចឹងពីព្រោះវាងាយស្រួលហ៊ុនសែនពុកក៏លួយស៊ីកັບស៊ីកេងឃើញហ៎រឿងពេងរឿងពេងឆៅរឿងអីនៅក្នុងប្រទេសកម្ពុជាហ្នឹងមែនពេងក្នុងប្រទេសកម្ពុជាអត់មានទេបងប្អូនដោយសារតែពួក CPP ហ្នឹងវាកេងប្រវាញ់ហើយវាពុកក៏លួយវាកេងប្រវាញ់វាពុកក៏លួយម្ល៉េះហើយវាអត់ចង់បានឲ្យលុយនឹងចូលទៅក្នុងជាតិទេវាអត់ចង់បានឲ្យលុយចូលទៅក្នុងជាតិទេអញ្ចឹងហើយវាប្រភេទអំពើពុករលួយសិនជាមួយនឹងអាក្រុមហ៊ុនហ្នឹងបាទមើលតំណងតើវាពុករលួយចិត្តអស់អញ្ចឹងទៅវាឲ្យក្រុមហ៊ុនហ្នឹងប្រកាសខ្សែធនឥឡូវហ្នឹងឮតំណងថាអីចង់ដាក់ពាក្យបណ្ដឹងទៅក្រុមហ៊ុននឹងខ្ញុំថាបណ្ដឹងពងអីទេបណ្ដឹងជាបណ្ដឹងពងស្អីទេមិនដឹងទៅយកពងអីមកដាក់គុកអានឹងគេថាគ្រាន់នៅវិធីដើម្បីធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរអស់ចិត្តណាឲ្យប្រជាពលរដ្ឋខ្មែរអស់ចិត្តថាអូហេតុអីបានជាក្រុមហ៊ុននឹងលួចប្រេងឆៅខ្លួនឯងដឹកឲ្យខ្លួនឯងអត់ដឹងមែនអត់ដឹងទេវាអូស៊ីជាមួយគ្នានឹងវាតាមពិតទៅបើសិនណាជាប្រទេសឥណ្ឌូនេស៊ីមិនចាប់ព្រេងនឹងបានទេលុយនឹងវាត្រូវជាលុយរបស់ហ៊ុនសែនក្រុមហ៊ុនសែននឹងឯងវាអត់មានលុយណាណាទេវាអត់មានលុយណាណាទេបងប្អូនលុយក្រុមហ៊ុនសែននឹងឯងដល់ពេលគេចាប់បានទៅមិនដឹងធ្វើម៉េចក៏គេធ្វើប៉ឹងទៅគេធ្វើប៉ឹងទៅបាទវាធ្វើជាប៉ឹងទៅហើយតែបានជាប៉ឹងព្រោះដើម្បីកុំឲ្យខ្លួនពាក់ព័ន្ធជាមួយនឹងអារឿងលក់ពេញឆៅណែ20ម៉ឺនបារ៉ែលនឹងលក់កុំឲ្យប្រជាជនប្រជាពលរដ្ឋខ្មែរនឹងគេចោតប្រកាន់អីចឹងទៅប៉ុន្តែប្រជាពលរដ្ឋខ្មែរគេដឹងអំពីកាយៅរបស់ពួក CPP គេដឹងពីកាយៅពួកអាអ្នកដឹកនាំហ្មងថ្ងៃហ្នឹងបំផ្លាញជាតិលក់ជាតិដែលគេនិយាយហ្នឹងគឺមិនមែនចេះតែនិយាយទេណាអាហ្នឹងពួកអាហ្នឹងលក់ជាតិបំផ្លាញជាតិមែនណាមិនមែនរឿងលេងសើចបើអញ្ចឹងស្មានតែវាមានលុយកាប់ប្រោមកប្រទេសយើងក្រអសឹងអីហ្នឹងបងប្អូនមើលប្រទេសឡើងក្រលំបាកប្រជាជនភាគច្រើនគឺក្រហើយយើងមើលពួក CPP មើលអ្នកដឹកនាំប្រទេសរាល់ថ្ងៃមើលមានអាណាមួយខ្សោយមានអាណាមួយក្របងប្អូនមើលទៅមានអាមន្ត្រីណាមួយក្រមើលពួកវាទៅវាសត្វតែមានទាំងអស់ហ្នឹងវាជីឡានគាត់នៅជាវាយស្រុកហ្នឹងវាជីឡានទំនើបជាងយើងទៅទៀតណាហើយសួរតែប្រាក់ខែវាប្រមាណប្រាក់ខែវាប្រាក់ខែវាតិចទេទោះជាវាធ្វើការណែ40ឆ្នាំហ្នឹងក៏វាគ្មានតែមានដល់ប៉ុណ្ណឹងណាមកតែមកប្រាក់ខែបំរើជាតិនោះប៉ុន្តែវាឆ្លៀតប្រើអំណាចរដ្ឋហ្នឹងទៅប្រភេទអំពើពុករលួយអាហ្នឹងអញ្ចឹងអញ្ចឹងខ្ញុំបាននិយាយព្រួយហើយអំពីរឿងព្រេងហ្នឹងខ្ញុំនិយាយកាលពីមុនដូចខ្ញុំបាននិយាយអញ្ចឹងខ្ញុំនិយាយថាតាមពិតព្រេងហ្នឹងវាលួចលក់អស់ហើយហ្នឹងមានសៃធាតវាលួចលក់អស់ហើយហ៎ទៅតាចុងក្រោយពេលប្រកាសខ្សែធនហ្នឹងវាទៅមិនចេញយកទៅលក់ប្រកាសខ្សែធនមិនដល់ប៉ុន្មានវាចេញយកទៅលក់
มื่อเติมปนังจะอากาศอะไรที่กิจจานเติมแม่ไปจะมันดังจะอากาศอะไรกิจจานได้ก็ใบกาได้ยึดดังไอ้จ่ายยึดอันดังไอ้กิจจานมันแมนไอ้ยึดมันดังแต่หุ่นแซนจะมวยนึงไอ้มาจากกรมหุ่นนึงเวสีสุขเนี่ยบัวบอมอ้นเติมดังแท้กาวินิโยเปรียงนึงจะมวยเปรียงชาวนึงจะมวยนึงกรมหุ่นนึงอ่ะคือกาวินิโยกระเวียนไอกระชนจะมวยรอดแมนอามวยนองเธอไอยืนอัดดังเอ๋แมนเอ๋แมนยืนปอดปอดมุกไอ้นะอามดงเพียงนึงแมนรอดยืนปกโกลเอากรมหุ่นนึงปอดมุกไอ้นะติดบองปนจะล้อมท่าปกโกลเอาเวียปอดมุกเวียเธอไอตามแต่ปืนจันบอกวิอัตเต้มันแมนเต้เบอร์เธอจังรอดรอดกบโขงกางเงียมันจวบหอยกรมหุ่นบอดเตี้ยนจังตังเกตังยืงประตูหลังงวงปนากระดอยก็มันวิ่งโยกปนัดมกเอาตัวกรมหุ่นอาเปรียงยืงปนานี้เอาวิ่งโยกปนัดมกเอาไหมไอเนื้อขนมไก่สันยานั่นคือกรมหุ่นนั่งมีจากกรมหุ่นนั่งโดยเจี๊ยตัวบานห้าสิบร้อยกาตะบงได้แต่งดับบัดโจบัดลางนั่งตามบัดโจบัดลางนั่งวิ่งลุ่นนะบ่าวบ่าววิ่งลุ่ยลุ่ยวิ่งบ่มแมนมาตั้งนะเอาเวทเธอจอจ่าเขาต่ำไล่ขณีเขาใส่ใส่ใส่นะจังปุ่วเวปปนเปื่อปกลุยสบายอย่างนั่นคือจิตหลับไม่ในจนปปนเปื่อปกลุยแล้วเติมแต่มาประกาศใส่ทนนั่นคือกลายเป็นประกาศใส่ทนเสียบตาดาวไปจับบาสเสียบตามาเมินปารายล์ตามาไพเมินปารายล์ไอ้บักเกิดจิตลุยมันติดนะบ่าวบ่าวมาไพเลียนเติมสามสับเลียนในยังเติมยังก็ทำมามวยปลาไหลยังก็ทำมาเลียนจ้ะให้มาไพเมินปลาไหลอันนั้นต้องจับบานหรือจับบานกี่จับบานนะกี่จับบานไอ้เจ้าจับมันบานก็ลองเมาจับมันบานก็ลองเมาเกิดไม่ตื่นอันนั้นดังประมาณเมินปลาไหลนะดังประมาณเมินปลาไหลได้เวซีสุขเนี่ยนั่งจังบันทาปจีบรอดขมายกูตะยุลจำนวนอันนึงกรองกาดังนอมบ่คนสายนึงอันนึงให้ได้ปูยึงใจใหญ่ท่าปูอันนี้ลุ่ยเจ็ดปมพลายเจ็ดนุ่มได้แต่ยึงใหญ่แต่ลุ่ยเจ็ดปมพลายเจ็ดนุ่มปมพลายในถ่องนั่งไงสบัดเจ็ดเมียนเลยนะเมียนเราสบัดบกกลนั่งหัวไงเนี่ยบอมบอลมือสมัยแต่ก็มันยึงแต่ดาวแต่สบัดเจ็ดสบัดเจ็ดต้องอ่านเลยนึงปูCPP ต้องอ่อนนั้นโยมาเธอสมบัติหุ่นแซนต้องอ่อนตาหัวไงนั้นประเทศกัมพูชีอดมีนกัมพูชีอดมีนจีดขมายอดมีนไอ้นั้นติดบ่งบนจะล้อมติดบ่งบนจะล้อมถ้ากัมพูชีมีนจีดขมายไอ้มีนถอบสมบัติจีดกาเงียรอดไอ้อัดเต้บ่งบนมือไปได้อาร์บอบที่กรงพนมเปญนั้นเวทเธอหัวไงได้เวติงลานย่อลอยรอดติงแลนติงไอ้ไอ้มันเตรดิชาเนื้อตามกระซูงสถาบันก็ได้เวดาเย่เวดาท่าอมน้อยดอทไลท์แคลบอสสันไตได้จูนึ่งสันไตกระเตมันเด็ดบนรันนี่บอมเออนะให้ถอดสบัดเจี๊ยดนะลอยเจี๊ยดลอยรอดนะเวตาเจอมน้อยดอทไลท์แคลรบอสสันไตได้จูนึ่งสำได้กระเตบันดิตบนรานีไอจังเตยนะบ่าวบ่าวให้ยื่นหน้าสำนัวสุธาไอนาตื้อรอดไอนาตื้อระบอรอดนะเอาไว้ตื้อเจระบอรอดอัดเมียนเตยเอาเลยนึกไอก็หุ่นแสนไอก็หุ่นแสนอ่ะย่อลอยเจี๊ยดตะกอสร้างสมัติพาลนี่เนี้ยนวมนี้ดักชมูฮุนไซน์เต๋อบ่ลอยฮุนไซน์ดมองดักชมูฮุนไซน์ยอมมันท่าด้วยนะลอยฮุนไซน์ดมองลอยแปะไข่ฮุนไซน์ดักชมูฮุนไซน์อ่ะนั่งยอมอัดหาเต๋อยอมอัดในยัยเต๋อปั่นท้ายเพื่อเฉินคือลอยเจี๊ยดเพื่อเฉินคือลอยเจี๊ยดให้อ่าลอยเจี๊ยดนั่งให้ได้ยืนในยัยท่ามันถือย่อชมูบกุลตึกดักเลียล้อมชมูนั่งลอยเชียดตีอาจมีนถือกายโยลอยเชียดนั่งตึกดักชมูบกุล
ถนัดดักนอมตีวิมันเถื่อวิอันมีเหนืองไอเถื่อซะยังมันจะไม่เลือกอุตหะไซตียังเลือกอุตหะโดยเฉพาะทำไมทำไมหนึ่งเรื่องถนัดวัสังอัสตราเซนิกาจังถนัดนั้นบ่เตะก็เอาตีปัจจัยดอเปลปุ่ะก้อนใจกันนะป้าไปจีจุนกัมพูชีหรอไงนั้นในเปได้โยวะสังนั่งติจักติใจตามมันตรีติจการนตามขัดสรกให้บอกว่าดังปุ่เวทามัยใจให้สัตว์จะไว้ขัดนะโดยเฉพาะอมริตรีเดเซสัตว์สมทลายอำนาจก้นดอสมตายแก่มหาเสนาปะได้ได้โจหุนเซนแบบบานพอดอลเนื้ออ่ำน้อยดอทลายคล้าปีสมตายคือวะสังอัสตราเซริกาบ่เอาเกิดมืออาธนามนึ่งอำนาจบอกเกตินะบ่ยื่นทางแจ้บ่ทายจีอำนาจจีกาปนอยจุนโดยรถทับปิดบ้านรถทับปิดบ้านก็คือตำแหน่งเอายื่นต้องออกนี่เอาระบบรถไม่แก่เอาแต่รถทับปิดบ้านที่ปากการรถทับปิดบ้านนั่งขนมเนียมเพื่อไอ้ขนมเนียมรถทับปิดบ้านโยชมุกรถทับปิดบ้านโดยพวกยื่นขยมเธอกาขนมองขนมมูนิธิยังมูนิธิมันเนศิกาขมายให้ขนมมูนิธิมันเนศิกาขมายนั้นถ้าดังท่าบายืนเถื่อการในขนมเนียมอ่ะล่องนั้นมีในท่าเนี่ยดอกเตยติดอัดแปะป้อนเนี่ยอุปมาท่าขยมท่าขยมสุกุลที่เรียล่องสมทลายอำนาจกุลดอกบองโอนได้บานช่วยอุปถัมดอกบองโอนได้ตัวรองครัวดอกขยมมาตามขยมกันนายยมบ้านนังเมียนในตะบกกลขยมอ่ะเห็นบกกลขยมอ่ะเนเป้ได้ขยมประกาศกรมมุ้ยประกาศองกับเพียบมุ้ยประกาศสมาคมมุ้ยขนมกาทัวกาเงี้ยตุ๊เชียทวิกานังลอยลายตามโนนาก็ด้อยตามขยมก็ด้อยขยมฝังเพลงก็ด้อยลุยนั่งขยมโหเนี่ยโหไปโจมาก็ได้ก็ขยมเถอะเผอเพียเปียท่าลุยนั่งส่งเอาเกตไลยำนอกคนมอตูมอมูลนิธิมันเนี่ยสิกาเหม็นจีมูลนิธิได้ตามระยะสกุลเรียลงไงมูลนิธิมันเนี่ยสิกาผัวมันเนี่ยสิกาวิตำนางเอาปุ่ยยืนอย่างปลุตำนางเอาบองโอนได้มาจ้าสถีต่างอ่ะเปียทำมันเนี่ยสิกาหนึ่งวิตำแหน่งเอาบองโอนมาจ้าสตีต่างอ่ะกว่าเราทลายอำนาจกุนดอลกรมการเงินมันเนี่ยมูลนิธิมันเนี่ยสิกาสมาหนึ่งทลายอำนาจกุนดอลสถาบันหรือก็ดอลองกับเพียบมวยโดยคืนหนึ่งคนแสนจังการน่าใบยื่นด่าประเทศกัมพูชีใส่ใส่ก็ได้เอาแต่ทุกการเงินระบบรัฐคือสัตย์ใจระบบรัฐปราพระรัฐทำไปบาลริจรัฐทำไปบาลปราพระจังเนื้อสกมัยบอมปนยมแบบสมบัยแต่ไอ้ติ๊กไอ้มันติ๊กชื่ออำนาจดาวทลายคลาในสมัยอาเกะมหาเสนาปะได้ได้โจฮุนเซนสมัยกระเตกบันเด็ดบนรานีฮุนเซนอำนาจดาวทลายคลาระบบสมัยซอเคงอำนาจดาวทลายคลาระบบสมัยนี้สมัยนู้เวทีจีเลงมีนชีตอหาลิงปุ่ออันนี้ทวีกาอัดเมียนขนมเนียมรถทาไปบาลใส่เบียสมโตอย่างใจจังไปด้อยนะเหม็นขนมเนียมรถทาไปบาลขนมเนียมปฏิกรรมไปเจนะแล้วนึงเก็บผมมูลอำนาจต่างอ้อดักในขนมครูซาต่างอ้อเก็บผมมูลอำนาจต่างอ้อดักในขนมครูซาต่างอ้อให้สัวท่าทึ่งจังตรำตรออดให้บอมโอนเจตาเตกรุปอันบนื้อประเภทจังได้อะไรนั่งอำนาจเวียนเลือกครูซานี่ประเทศกัมพูชีจังไอ้บ้านเชียงไต่นั่งยัยท่าชกดักชั่วโมประเทศกัมพูชีเต้าเนี่ยน่าได้ความเถ้าหุ่นสายนั่งหายชกหายริจรอดท่าไปบาเต้านะพวกอาเหมือนเด็ดปังอย่าวันคู่ประกองมวยหยุ่มนวลได้ความเถ้าหุ่นสายในนั่นไงพวกไอ้เบอร์ปากายเลือกเชิงหุ่นสายจังไอ้ชกหายประเทศกัมพูชีเต้าพวกไอ้ขมิ้นเชียดนี่ยุ่มขมิ้นเชียดไอ้ดีไอ้ฮาวจะตื่นเนี่ยฮาวประเทศจีนจะคนแสนจะมองตื่นไปสู่เชียงไงนะทอมมันนุ่งยังนึกจะมาประทับทอมมันนุ่งยังด่าท่าคนแสนทอมมันนุ่งจะมองได้
มันต้องวิ่งไอ้สิ่งที่ยังอ่ะปากกาวัดปะทอชกุดลีเลียนั่งอ่ะวัดปะทอพลิกตัวในตีระบารอดอัดโยรอดเติบโตโยชมุกบกวลเติบโตจ่ายเลยรอดก็เวทาอมนาวิบหุ่นแสนนะจ่ายใส่ก็เวทาจะอมนาวิบหุ่นแสนดอกอ่ะไอ้เลยสัตย์จริงไอ้สุธาตาหุ่นแสนนั่งเมียนลอยใส่เมียนลอยบานลอยปีนามาอาวัดปะท้อปุกอลุยตามไปลุ่ตำในออกงาพอดาหลอกกะเอาออกงานลุยเจี๊ยบพลายเจี๊ยบอ่านนั่งก่อเจี๊ยบวัดปะท้อดอกอักระในกระนองปฏิการไปเจี๊ยบได้วัดปะท้อได้แต่งตั้งตีปรึกษาแต่งตั้งจำนวยกาดำใบเอาแต่ช่วยทุกกาช่วยไอหัวโผล่เนี่ยนั่งอ่านนั่งก่อเจี๊ยบวัดปะท้อปุกอลุยเจ้าปะทอปกอลุยเฮ้ยเนี่ยได้เมียนจุ่มนุยกาเฉินตีปักษาเฉินนั่งเพื่อเฉินสัตตะปุอาพลือบองปอนจะน้ำอ่ะจะน้ำทับบาสันนาจีปุอานั่งอ่ะเวตังตั้งจุ่มนุยกาเฉินไปยะเมียนในทับปุเวสัตตะพลือตีมวยตีมวยเวเพลือบานเวเราจุ่มนุนจุ่มนุยกาหรือก็ตีปักษาเฉินโดยสาวเวเพลือตีมวยตีปีโดยซาตายปกอลุยบางมันเพลเด้เมียนเมียนในตะเวปกอลุยให้บองดังท่าอาจจะนุยกาตีปรักษานั่งสแตตตัวแปะคายปีรอดเด้ตตัวแปะคายปีรอดเด้ปั้นตายเนื้อสกมัยบองติดท่าจำนุยกาตีปรักษาสำได้ได้จูนั่งสแตซีแปะคายปีรอดแต่เมนเนี่ยเมนต้องอ้อยปัญไตขนมเพลย์ฉบับขนมเพลย์ฉบับใบยืนตังตังกีจิตีปรักษาให้ตีปรักษาน้องเวียนเฉินเด็ดตีมวยตีปรักษาต่อครูนรบในยุโรปมันไตรตีปีตีปรักษาดิจิรัฐปิบาลให้ขวัญดตีปรักษาต่อครูนหุ่นสายนะหัวโผล่เนี่ยให้เนื้อตีปรักษาดิจิรัฐปิบาลทิศหัวโผล่เนี่ยทิศอะไรบอมบ์เกิดเมื่อบอกว่าคิดมั้ยขวัญตะตีปรึกษาขวัญตะตีปรึกษานั่งยอมพลาเนี่ยคลายยอมชมาพลาชมตีปรึกษาหุ่นแสนดำไปเติมเพื่ออาชีพกรรมในขนมการปรับพลาจีนลุจีนให้หุ่นแสนมันเมนอัดดังเตะหุ่นแสนดังเนี่ยหุ่นแสนดังแท้เอาไว้ได้เนอาไว้ได้ปุ่นนั่งจองบ้านตำแหน่งที่ปรึกษานั่งวิโยตโรซีให้โรซีทอมนาแต่เนี่ยโยตำแหน่งจังจังคือประกาศเจอโรซีตุจิรัตได้อาจมีโรซีโซจิรัตได้บางปอนเนี่ยได้เกโรซีโซจิรัตเกมันตะควาเหลืองตำแหน่งใช่เอาแต่เกมันปัญญาเจโรซีจำไปโยตำแหน่งโยตะกำเหียมเกขนมคาโรซีเถื่อยอัดได้เมียนแต่ปุ่นตุจิรัตได้ได้ไปจองอันตำแหน่งโยตะโรซีไปผัววิโยตำแหน่งนั่งตึกชวงกี้วิโยตำแหน่งนั่งตึกเหมี่ยมกี้วิโยตำแหน่งนั่งตึกปะเช่ากี้ตึกเบากี้นะเพื่อเชิญเนื้อสกมัยกึ่งจังนะให้เข้มในใจนั่งกึ่งจีกาเป็ดแต่บางบ่เมนเหม็นเหม็นอัดกาเป็ดนะตำแหน่งตีประสาทดับตั้งดับอัดเมนแผลคายดิแผลคายหุ่นแสนประมูลด่าเฮาเปล่าគេអត់យកប្រាក់ខែទេគេគាត់ឲ្យយកឈ្មោះតំណែងទីប្រឹក្សាហ៊ុនសែនយកទៅរស់ស៊ីតាណាអានឹងអញ្ចឹងបងប្អូនត្រូវយល់អញ្ចឹងពុកឲ្យលួយបំផ្លាញជាតិសពបែបយ៉ាងហ្នឹងរឿងហ្នឹងវាអញ្ចឹងហើយបន្ទាប់ពីព្រេងអាលីយខ្លាចប្រជាពលរដ្ឋនឹងខឹងសម្បាពីរឿងព្រេងអាលីយអាថ្ងៃដែលគេប្រកាសថាក្រុមហ៊ុននឹងខ្សែធនហ្នឹងថ្ងៃហ្នឹងគេមកប្រកាសថាយើងបានរ៉ែមាសប្រមាណអីប្រមាណដើម្បីអីដើម្បីយកអាមួយមកកុហកអាមួយណារបៀបហ៊ុនសែនធ្វើណាយកអាមួយមកកុហកអាមួយចេះតែថាទៅអាណាទៅដឹងថារ៉ែមាសវាមានប្រមាណអីប្រមាណចេះតែថាទៅនឹងពងកដស្អីអាយាយចឹងបដ ாய் ចេះតែថាទៅថាស្មានស្មាននឹងឲ្យមកទួលគ្នានឹងឥឡូវនឹងមានឃើញរ៉ែមាសពីកានមកไอ้สัตว์ตารายมีจะนั่งยี่มาดองประมาณนะว่าพูดขึ้นมือมันเป็นประโยชน์ใส่ในเตี๋ยนั้น
มตอนบานตึงยืงเคยยรายเมียไอ้เลยเชียดโจโจเลยซารายเมียประมาณพ้องเสียบตาประกาศเตี้ยนะประกาศอ๋อรายเมียนังกรมหุ่นรายเมียนังรกเรียวเราเมียนังอ่ะแล้วประกาศใส่ทวนเตี้ยนะยืงอ๋อเตี้ยนะยืงไอ้ไปจีบรถขมายนั่งชื่อจานยาเบาหนึ่งเตอร์ปวดเบาหนึ่งเอาแต่กี่ยอสรองบิเชนไอ้มากระชอบปีกระชอบยอมาเอาอ้อคนสัมได้ได้จูอ้อคนสัมได้ได้จูสัมได้ได้จูหล่อกี่ลุยเชียร์อ้อหอบเลียนดอลล่าเนี่ยกี่ยอสรองกี่จำนายลุยแต่มาเลียนดอลล่าติงสรองบิเชนติงตุ้ยเมาไอ้เนี่ยเล็กกระเดื่องเชียร์บัดอ้อฮารีอาลีแต่มองประเทศเชียร์นะอาลีไอ้เหม็นดาวซาแต่มันแม่นดาวซาแต่ดาวซาแต่ปู่อาลุ่ยจิตผมพลายจิตนั่งอาเลียดาวซาไปจีบบรอดขมายนั่งก็โจรวมปู่อาลุ่ยจมูกปู่อานั่งตามียะตะตัวสรองไปเชยอย่างนั้นนะเมียนักล่าเอาตะตัวสรองไปเชยเนี่ยจองบานเสียพักเอาไอ้ตะแกเอาเสียทนายพักโอ้อานุ่มบาดเนี่ยเธอไอ้กับเธอได้อาคลาเตียดเมียนบีเย่ยังไงคลาสเด็กเอาไปชรอมไอ้เตนามอนาไอ้นั่งขนมเนียมอยู่ชวนขนมเนียมกนหุ่นแสนหุ่นเหมือนนี่หุ่นเหมือนนัดหุ่นเหมือนแน่ไอ้จังเตอร์อุตหอยเอาไอ้ตาบานชรอมมาดูเธอไอ้กับเธอได้เนี่ยเธอไอ้กับเธอได้เอาแต่กี่เอาชรอมติ้งตุ้ยติ้งตุ้ยปันได้กี่ลุ่ยเจ็ดผมพลายเจ็ดบานหอบเลี้ยนเนี่ยกี่เอายืงบานชรอมติ้งตุ้ยนั่งยืงเจ้าแต่คอมฝังแต่กอมโถอันนั้นสมัยนั้นโจรวมผมพลายจิตได้ไต่ครูนเองอันนั้นไงกีปังเฮียนยืงไงกีปังเฮียนยืงปังเฮียนยืงเอาผมพลายจิตจะมวยกีปันไต่ยืงยืงจูน่าไต่ยืงใส่บานซีอันนั้นเยอะจังชูก็ไปจากไอ้ท่าใส่บานซีเยอะจังชูก็ยังไงไปเขาใต้ผู้อ่านเนี่ยความโถปะพลืออัดดังจ่าเลยนั่งอ่านนั่งประตูสลับผู้อ่านนั่งไปประตูสลับเวทาปโดสลับสำได้ได้โจหอยเบอร์มือเตะเวไว้ไงอันเนี้ยปโดสลับจมูกนึงได้โจจมูกนึงได้โจได้จีมาจ้านั่นนะขอกเนี้ยมาเมย์หอยนึงได้นะอันเนี้ยปโดสลับกาเปียสำได้ได้โจเตะเวรวนนั่งโดยชายหอยตึงเวอร์นึงสกามเปียบาเวียบมราได้โจนึงโดยชายจำในไอ้ได้โจได้ท้าจีเนี่ยบำราไปยีบรอดนั่งคือเกินในเลือทานในเลือทานสู้เนาะในเลือทานสู้เนาะไอ้เกมีนออกการลุ่ยเชียดบำพลายเชียดไอ้เนี่ยรู้นั่งระเบียบโดยสัตย์เตะได้ชานอัดดังคลุนเตียนอัดดังคลุนถ่ายยืงรู้นั่งระเบียบสัตย์เตะได้ชานเตียนยืงอัดดังคลุนเตียนให้ปัญญากาเปียเกลุกใส่ปัญญากาเปียเกลุโซนสังขารเมียนาคลับผมเธอคิดตะก้อได้สาเกตีดได้สาเกตีดอันนึงเฮ้ยได้จีปัญหาได้ขย่มจังจิมเรียบจูนสาธิณะจุนหน่อยบานยุลปีเรื่องปุ๊บผมพลายเจ็ดลุเจ็ดนั่งกึ่งจังบอมโอนแต่ยุลขย่มมันเอาบอมโอนสั่นลังบอกกลัวเลยปันใต้หืองเจียดสายยืงนี่นะยมแผลหืองปฏิยืงนั่งไงกาณาบายยืงนะมันกึดกู้ไอ้บานปิดปกัดไอ้บานซีจำไรเต้ยมแผลบองพอนปฏิเชียนยืงเวียนนั่งหันลงมาเลี้ยตามระยะในอำเภอในปุ๊บปกอลุยให้ปุ๊บปกอลุยต้องเอานั่งไว้ฉลาดอ่ะเวียนบานลอยมาเนาะเวียนแต่ติงเตะเนื้อสกุลเนาะเวียดนามลอยมาเนาะเวียดตะเต็งเตียนในออสเตรเลียในแคนาดาเนาะให้ปู่เวียดดังเองเวียดปู่เวียดผังตะเจเคยยืงในแขกศอกเคยอย่าลงไว้ในแขกศอกไอ้นั่งวิเชอาชกายรถเจ้าศอกอาชกายรถเจ้าศอกไอ้ยังเหนือเจจังเด็กเจยืงสตาชกายรถเจ้าศอกให้เวียดพลิกกระทะเนี่ยได้เวียดกาเปียลูกใส่นั่งกรมกรุซาปู่เวียดปู่น้องสตาปู่อาชกายรถเจ้าสันติพิษเคยเนี่ยหายมันไตรริชกาบอปูเวตองอนั่งโกนเวเอาไอ้มอเห็นในประเทศแขวตองอเอาเห็นในประเทศแขวตองอหายเวเนี่ยละแฮมเวตเนียนั่ง
สมัยจัดกาเปียสำได้ลูกไซสมัยจัดกาเปียสำได้ลูกไซตามลูกไซอาคลาบานชอมติงตัวนั้นบานชอมติงตัวหัวเตียงปะบ้าหัวเตียงเวตานีบานชอมติงตัวนั้นอาคาเปียสำได้ลูกไซเฮ้ยครูนายส่งไปแต่เอากาเชงมาแก้ประเทศดำไปสกอสกเตเกทาตาสกเกเกเวตาจียางนาตาเฮ้ยสกเตเกเวริจมรันปนาพนัดกับนัดเกปปนาฮะอย่างนะอาจมีนอกาสมบัติให้เกมีนอกาคือจ้องดาวตะเลงนะก็บ้านคือจ้องดาวตะเลงแก้วประเทศกบานคือจ้องดาวตะเลงขนมประเทศกบานคือจ้องดาวตะเลงครบเฉาะครบหล่อต่างอ่ะคือดาวตะเลงกับไหลนากบานได้อันนั้นหื่นเกย์ฮะไอ้นี่อาจดังตั้งแมงกับลึงไอ้พองนะอาจดังตั้งแมงกับลึงไอ้พองเสียบเธอสมัจจการเปียเกลุกใสอีบานจะทายืงจังเอาปุ่นนั้นคลายเตจิมันนึกเมียนมาจักก้าเอาเจตีมุ้ยเอาเจรู้ได้กลวนยืงตีปีเจกาปีเจียยืงพองให้กันนะไปยืงนอมขึ้นตะความเถอะอามานึกลุ่ยเจียอามานึกปมพลายเจียจังโดยจะประดอลก้าเอาอย่าปุ่นนั้นปมพลายเจียถอยยืงตัวบานไอตัวบานเสียมากระป๋องเสียมาดอปตัวบานสรงกับแม่บิจิงเลี้ยงตัวบ้านปนังให้นอนคนนี้สบายจัดกว่านาเกอบอันโอ้อคนนี้สำแดงได้จูได้บ้านหอบอันเมียนาคลาขวานาจองบ้านกาตาสาวปีได้จูคอยนั้นอันนู้หูกาเปียได้จูคอยนั้นลูกใส่ดมองยายใส่ติ๊กก็ได้จูคอยละอ้อได้เอาแต่เมียนานาริคนหนุ่มปื้ดักนอนบ้านได้จูคอยนั้นสัตตะเกนั้นเท้าเตี๊บสัตตะเกนั้นมันละอ้อจังแมนขยมกะนายมจองไปเจาะบองโอนนะแบบบองโอนนะจังมันท่าปุ๊กขมายืงกันนะเบยืงนิยมบกกลไปกับมกยังนั่นคือเวทนี้ยังไอ้บ้านเชียปุ๊กอาซีพีพีวิตายหนึ่งยี่ท่าไอ้จ่อไอ้หน่าลงเอาแต่ยืงยี่ได้จำเลยนั่นเวลาจ่อไอ้หน่าลงไอ้ไม่กูความโถซ้ำเรื่องซีกับมกไหมยมท่าเตยยมด้วยมันได้ปากกาตัสเออลูกซ้ำเรื่องซีท่าจีบกกลอาจ่าให้กาปีลูกซ้ำเรื่องซีลูกใสลูกซอมหนังสีก็กดมันได้เอาอยลุยมาเรียลติงเสียพักได้นะ มันได้เอาลุยขยมมาเรียลติงเสียพักได้ไหมเนี่ยขยมมาได้ประกาศกาเปียความโถลูกซอมหนังสีลูกสายเทปันใต้ขยมนี่ยายทักขยมดาตามชันเตะมันเนี่ยสิการะบอกกวาดให้ได้บ้านจิตขยมดาตามชันเตะมันเนี่ยสิการะบอกกวาดปีพรูฉันเตะมันเนี่ยสิกาบอกกอดหนึ่งขยมเปียดโดยคณีนะฉันเตะมันเนี่ยสิกาเราบอกกอดหนึ่งขยมนั่งเปียดโดยคณีโดยคณีโดยชนะการได้ขยมความถอกอดโดยจีความถอฉันเตะขยมได้ความถอกอดโดยจีความถอมันเนี่ยสิกาขยมขยมอัดความถอกอดเลยขยมความถอมันเนี่ยสิกากอดខ្ញុំគាំទ្រមនសិការគាត់ស្មើនឹងគាំទ្រមនសិការខ្ញុំព្រោះមនសិការខ្ញុំយ៉ាងដែរណាមនសិការខ្ញុំដូចគាត់ដែរខ្ញុំមិនដែរប្រកាសតែបើសិនណាជាគាត់ខុសដកខ្លួនតែស្អែកអត់មានទុកនៅចាំយូរណាហើយអត់មានប្រកាសថាអីលុះខ្សៃផ្កាប់មុខអីលុះខ្សៃទេអត់មានទេអត់មានទេអត់មានអញ្ចឹងទេបើថាគាត់ខុសបើថាដើរជាមួយគាត់អត់បានយើងដើរខ្លួនយើងបើថាដើរជាមួយគាត់ទេมันអាចបង្កើនឧត្តមគតិយើងមែនយើងដើរខ្លួនយើងចេញពីគាត់ទៅឧបមាថាយើងដើរជាមួយគាត់มันអាចពង្រីកឧត្តមគតិការពារលទ្ធិប្រជាធិបតេយ្យការពារសិទ្ធិមនុស្សការពារប្រទេសជាតិបានណាឧទាហរណ៍ចឹងយើងដើរខ្លួនឯងណាយើងដើរខ្លួនឯងទៅអានឹងចឹងហើយចាំបាច់ទៅបន្ទោសគេយើងអ្នកដើរតាមគេតើយើងយល់ថាឧត្តមគតិគាត់ដូចយើងបានជាយើងដើរតាមយើងយល់អញ្ចឹងយើងធ្វើអញ្ចឹងប៉ុន្តែពួកអាស៊ីវិភីបញ្ចោតយើងថាយើងនឹងអីលុញពងបៀមពងអីវាប្រើពាក្យយើងទៅដាក់លើវាបានពួកវាបានពិតជាលុញបៀមជញ្ជក់បើតពីព្រោះវាបានផលប្រយោជន៍ចឹងហើយបានជាពួកអាស៊ីពីភីវាតែនៅបដៅយើងថាអាឡុងហ่าហើយគិតផលប្រយោជន៍ផងណាអាឡុងធ្វើអីក៏ដោយ
หายกึดพอประยายตือนะจังให้บ้านขยมยายท่าปุ๊ปุ๊กเกย์ท่าเนี่ยกาเมียนประยายกูคอมเทอร์น่าหลงวิเชียเชสเตอร์กูบัมปิงอ่ะก็โซเมียนนั้นกูแหละเจ๋งช่วยเมียนจำนั้นนอมในช่วยยืนยำท่าอ่ะนอมในแต่ช่วยได้อ่ะปากกายช่วยลุ่ยเชียดช่วยบัมพลายเชียดนั่งไอแต่ช่วยไม่ได้ไอเนี่ยไอมันแต่ช่วยอยู่มวยไอตีนะอ่ะน้องช่วยจำนั้นเนี่ยน้องก่อนนะกาเปียฮุนแซนใบไอเด็กกบานตาซาเนี่ยตาดาวสกมาไว้เนี่ยวิโยลานตำเนิบตำเนิบแผลมหัวชัดเลือกไปแผลมหัวชัดเอาฮุนโตมาหมอกบ้ากบานเนี่ยบะเมียนอติปัวคลังอ่ะฮุนโตมานอมตาลิงนะฮะเน็บเซมเซตินอมดาลีในขนมสกุลแม่เฮ้ยเลี้ยงจองบานแต่ปนังลวดดำมากระเตะลวดชิ้นขอนะจองบานปนังใส่กระได้สกมาเพลนมาเพลนนั่งเบิ่งยัยเต้ทานซูมาเพลนมาเพลนนั่งเต้สกุลแม่เต้เลี้ยงสกุลแม่ไม่น่ะอันเนี้ยแขกประเทศมูจินู้นวิ่งอัดกึศดำมากระเตะวิ่งผ่อนนะวิ่งลวดดำมากระเตะกี่เอาอีนี่โดยฮุนไซน์ลวดขมนึกเอายุนลวดดำมากระเตะเอายุนอันไม่เข้ากันเลยจังเอาไว้เด็กยมกะนายมจองไปเจาะนึงยมทับเบอร์ซันนายจีจองบ้านไปย้อยอันบางเยียวบายอันกึศตามไปเถือกามาติดเปล่าไงมาติดเปล่าไงนะมาติดเปล่าไงนึงเบอร์ซันนายจีนี่นึงพายจีเชียงนะขนมมาติดนึงหาวนักก็เจ็ดใบปอนเลยเบอร์มาติดเปล่าไงเจ็ดใบปอนน่ะล่ะนึงไปยังกึศไปย้อยอันนั้นไปยังกึศไปยาวให้ปนังหูให้มันตะบะบายเต้มันจะไปไอ้ตื่นลึกโป่งตื่นเบียมโป่งหุ่นใส่หนูปะไก่โยใส่เต้ปนังไอ้ขบขวานไอ้ให้มีนเปลี่ยนติดตัวหัวในจะมุ่ยขู่ซาสูติดอัดมีนปะบะจะง่ายมันยมจองไปเจาะเอื้องนั่งท่าไปชีพรอดคลายเยอะส้มก้มฉลุวงเวียนจะมุ่ยนั่งอาสัมได้บอกปลาหรือบอกปุ่นหุ่นใส่นะกินลุยเชียดมาเลียนดอลลาร์គេយកមកពាន់ដុល្លារទិញរបស់ឲ្យយើងចែកយើងហើយយើងបែរទៅជាតសើចោលអាចោលលួចជាតិហ្នឹងថ្ងៃហ្នឹងបងប្អូនខ្មែរដែលគាំទ្រ CPP ហ្នឹងកំពុងតែគាំទ្រអាចោលលួចជាតិបំផ្លាញជាតិអត់ដឹងខ្លួននេះហើយសួរថាយីអាឡុងឯងបានជួយជាតិអីខ្លះនេះជួយជាតិរាល់ថ្ងៃហ្នឹងស្មានដល់ហ៊ុនសែនជួយជាតិប្រទេសជាតិជួយប្រទេសជាតិតើហ្នឹងស្មានដល់លុយហ៊ុនសែនលុយជាដូនជាតាហ៊ុនសែនលុយពួកមន្ត្រីហ៊ុនសែននោះយកមកធ្វើឥឡូវខ្ញុំសួរពួកអស់លោកមើលចំណុចណាដែលថាពួក CPP នោះយកលុយឲ្យម៉ែពួកគេនឹងមកធ្វើនោះអាពួកនឹងសិតតែក្រលហាមដែរហ្នឹងដូចតែយើងអញ្ចឹងដែរហ្នឹងប៉ិនដល់ពេលបានកាន់មន្ត្រីទៅជាមានហ្នឹងសួរមើលសួរពួកវាមើលដែលចំណាយលុយមន្ត្រីដែលចំណាយលុយសួរថាពួកឯងបានធ្វើអីខ្លះហើយសួរថាអញមានបានធ្វើអីអីសួរថាបើឯងបានធ្វើអីឲ្យមើលសម្ដេចដៃចូលធ្វើសួរថាតើវាយកស្អីមកធ្វើយកលុយម៉ែសម្ដេចដៃចូលដែលស្លាប់ទៅនឹងមកធ្វើឬក៏យកលុយរត់មកធ្វើដាក់សំណួរសួរវាអញ្ចឹងដាក់សំណួរសួរពួកវាអញ្ចឹងហើយយកលុយពីណាមកធ្វើលុយនឹងក្នុងនាមអីក្នុងនាមរត់ក្នុងនាមអីសួរវាដល់ពេលសួរវាទៅអើពិតណាស់លុយរត់មែនប៉ុន្តែអញអ្នកធ្វើខ្ញុំថាអាចំគួតបើតួឯងអ្នកដឹកនាំអញ្ចឹងហើយឥឡូវឯងឲ្យអញដឹកនាំអញដឹកនាំឲ្យអញអត់ធ្វើហើយស្មានស្ពាននឹងអញអត់ធ្វើផ្លូវនឹងអញអត់ធ្វើឲ្យតែអញឡើងជាមេដឹកនាំអញធ្វើដូចគ្នាមិនសួរអញធ្វើគ្រាន់បើជាងឯងផងណាអាណាធ្វើជាមេដឹកនាំឲ្យមិនធ្វើអាណាគេធ្វើមេដឹកនាំឲ្យមិនធ្វើផ្លូវមិនធ្វើស្ពានមិនធ្វើសាលាមិនអញ្ចឹងមានតែពួកអាឆ្កួតហ្នឹងវាយកទ្រឹស្ដីហ្នឹងមកគឺថាពួកអាឆ្កួតលបសតិអាហ្នឹងពួកវាឆ្កួតណាស់វាយកអាទ្រឹស្ដីអញ្ចឹងអញ្ចឹងមកចោលប្រកាន់តបទៅគេវិញតែពួកអានេះអត់កំណើតហ្មងអញ្ចឹងហើយបានថាអាពួកនេះអត់ពូជអត់ដឹងខ្លួនទេដូចជាលន់នៅអីនេះជាដើមអាហ្នឹងបាត់ពូជអត់ដឹងខ្លួនមានអាខ្លះចាស់តែក្បាលទេណាតែបាត់ពូជអត់ដឹងខ្លួនទេបាត់ពូជអត់ដឹងខ្លួនទេអានឹងអញ្ចឹងហើយយើងមិនមែនចេះតែនិយាយលេងទេណាហើយយើងមើលមន្ត្រីរាជការមន្ត្រីហ៊ុនសែនទាំងអស់សិតតែមានជាងប្រធានាធិបតីអាកៀងផងជូបៃដិនមានលុយប្រមាណ
หายบางยัยปีเกไว้เนี่ยปุ๋ยเวสต์ตาธาเนี่ยกันนะปัสสังครูเชียตะหนึ่งกรมการเงินกันนะปัสสังครูเชียตะยื่นจองปีนัดลุยเนี่ยไอ้เมียนประมาณปุ๊กอลุยเมียนประมาณยอมทักฮะไอ้ทับเบอร์ไอ้เมียนำนายเอ้ยไอ้เนื้อใบนั่งไอ้เข้าเอาอย่าแยกบาลาเนี่ยยังยังมุ่นนึงในยัยเตะเช็คเมื่อลุยเกมินประมาณไอ้ประมาณนั่งอัดเมียนกันตะครูนไอ้จมอันนี้วิอังไอ้วินะฉบับนะถวดเป็นเมื่อลอยปากกาลอยปากกากะนั่งฉบับนั่งฉบับตรงออกนี่ไอ้เจ้าเวสไอ้วีอัดเมียนกระทะครูนเวนั่งเมียนลอยประมาณนี่วีอัดเมียนจะเช็คเมื่อครูนเวนี่วีอัดเมียนจะเช็คเมื่อเตะเวเมียนประมาณนี่ละกาเปะประมาณลานเวเมียนประมาณอังกระเวเมียนประมาณหาไอ้บานจะถอบสบัดเชียดวีเยาตะเธอถอบสบัดตัวครูนอัดเมียนอัดเมียนอัดเมียนกระทะครูนไอ้จ้องจะใช้ลอยเกให้ไปเชียร์บอลทำไมจะตาจูโอ้ยปุ๋ยสมบัติได้จูหล่อนะสตาจังติใช้เมื่อถอดสมบัติเกอเอาเกประกาศถอดสมบัติไปเจ้าครูนไอ้น้องปุ๋ยหุ่นใส่น้องเมียนได้ประกาศถอดสมบัติกันนักปะไปเชียร์จนน้องได้เมียนประกาศถอดสมบัติถ้าตากันนักปะไปเชียร์จนเมียนถอดสมบัติประมาณนะให้ปุ๋ยซีบีพีน้องเมียนถอดสมบัติประมาณปุ๋ยอามันตรีริชกาบาเวียน้องเมียนถอดสมบัติประมาณวิเมียนได้ประมาณอะไรนั่งวิอาตได้ยัยไอซ์วิสัตย์แต่เจ้ามาเนี่ยประชังไงมันเตรเนี่ยประชังไงสัตย์แต่จองเอาประกาศถอดสมบัติมุ่นกันนำนาใหญ่เมียนลุยประมาณคอยคอยล้างเธอประเทศปะเมียนนี่ประมาณเกมันตอนต่างดอกนอมประเทศฟ้องวิจองเตประกาศลุยเกวิจองเตสาวเฉียวมือลุยเกก็ด้วยแม่ประกาศดอนเย็นจังเมาไปเชียร์บรอดขมายมูจุ่มนู้นู้ละอ้อละอ้อมูจุ่มนู้นละอ้อประกาศโยไซเข้านั่งถืออัดใบแจงฟ้องเจตละอ้ออันเนี้ยยีเอาเกประกาศนั่งแผลเวทไอ้มันประกาศมวยไอ้พงบ่ไอ้นั่งเมียนประแมนก่อนนั่นเลือดได้ไอ้เนื้อเลือดครัวไหนนั่งไอ้ซองไซหอบเลียนแม่หอบเลียนนั่นแหละไอ้บานปีนาเมาลอยนุ่งสัวเวียมือก่อนนั่นเลือดครัวเวียนนั่งหอบเลียนเมียนอักลักไซกวาดเวสต์ดำเมียโดยอักเมงเมย์จำนวนคอยแน่อักเมงจำนวนคอยอามวยแนะนำเปี๊ยกกระซุงยืดติดทอนนั่งโกนภาษาระบบในจีมยีบอามวยนั่งสายกบัดมีบ่เวียสายกบัดมีโอ้ยเวียใส่ปั่นนังเวียโอซีไอ้ก็ดูแม่ปากไก่นั่งนู้ปู่อ่าอ่านั่งนู้เนอะสายกบัดเวียสัตว์สายกบัดมีโอ้ยเวียบานลอยไปนามาสู้เวียมั้ยเวียได้มีจ้องปากกาถอบสบัดได้ปู่เวียนู้ขวัญนักเม้งเม้งจำนวนก้อยอะไรอาเฮงสู้อาไอไอคนมันเนตไอนั่งคนมันนี่คนมันเนตไอนั่งลอยเวียคลังเกียงประเทศนี้ตะปะได้แกงนี่กรมจะล้ำกรมจะล้ำอยู่มวยปู่อ่านี่นู้เลยเวียนหรอไอ้สู้ตาเวียบานมาไปนะไม่กูเวียนมันประกาศถอดสมบัติยังไงบานจีนเย่ดอจำหนักนึงไงบองโอนขมายหนึ่งพลื้อแผลเอาแต่บองโอนตามนานเฮ้ยจังไงจังมาเจ้าซ้ำหนึ่งซีปกอลุยจังมาเจ้าซ้ำหนึ่งซีตาเบาลุยเกะนะซ้ำหนึ่งซีบานทวิกาดอยท้อประกอบดอยท้ออาหุนายยาวปาหุนายยาวหลับบ่ได้บานมาดอยท้อประกอบดอยท้อไปชี้ประรอดเอาสมสบดบานดอยทอเตปูอาพลือหายจังเยาสมสบดนั่งเมาไว้ดำไหลเมาไอ้มืองีลูกซอมหลังซีเตอร์รวยเตอาจำกูดเลยบ่ไอ้มืองีซอมหลังซีโดยมืองีลูกซังจังบานจังเตปูไอ้น้อมคณีเยาสมสบดเตปเกินลูกหัวไงไปได้เมียนบนเมียนเตี้ยไหนเยาสมสบดเตปเกินลูกเถอะไอ้จังเมียนในถ้าลูกนั่งปูอารวยตาเบาไงไงไงนั่งใจเบาลูกได้จังเบาประซองในศอกแม่ได้เปย์หายจะเสริมสมบัติไปเกณฑ์ลูกนู้นลูกมีนเบาเบาหายอัดสัวปู่เวียจังเปย์ปู่เวียนั่งเธอบอลจมวยโลกเปย์คนสายไหนนั่งเธอบอลจมวยโลกโยเสริมสมบัติโยไอเธอไปเกณฑ์ลูกนั่งตาลูกนั่งมีนเบาปู่เวียอัดบ่มสัวเวทาเต้ลูกมีนเบานักยมจังเธอบอลเธอเตียนตาขยมมีนสะเทือนเฉียดลาเธอบอลเธอเตียนตาลูกก่อนในเจตแกนายบกอเออเนี่ยได้เกี่ยวไปใจลูกซ้อมแดงซีนักโดยขี้ยังดาวซาแต่กี่สลายกวาดกี่กระรุบกวาดกี่จูนกวาดลอยนั่งซ้อมแดงซีอัดเมียนยกกระเพื่องมาพวงตียังหาบ้านจีปุอาซีพีพีได้เวคุสนาเวนเยย์ถัดดาวเบาได้นั่งอันนี้ปุอาปะเพลือเธอเจตีหาปุอาปมปุลปัญหาหาเวเธอบอลจมูกลูกอ่างไงเราไปยังสู้นะเจ้าไอ้โยสมสมบัติเป็นเกณฑ์ลูกบ้านเบาไอ้อัดสัวเวงจังบอมเวตต่อเฉาะมอง
วิตัวมองปู่อันหนึ่งตัวจะมองวิเยอใจเงี้ยวิผัวคลาสเธอบอลเธอเตียนนั่นหนึ่งเธอบอลจะมวยโลกโยสมสมบัติไอ้โลกได้หนึ่งไอ้บัตท่าบัตท่าเธอบอลก่อนไอ้โยสมสมบัติเตอร์ไปเกินโลกนะเสียบตาท่าใจเบาโลกอันนั้นวิชกูดบัตไออันนี้ชกูดบัตไอ้ปู่อัปเปอร์เพลย์บัตไอ้ลูกซ้ำหนึ่งซีกิโยสมสมบัติจูนก่อนกิสไลน์ก่อนไอ้เรื่องวิ่งจังลูกซ้ำหนึ่งซีจังโยคลุนไอ้ก็ได้จังประกวดไอ้กรมการเงี้ยก็ได้กูอันเมียนปัญหาเลยมันยังอันนั้นขยมในเย่ตามกาปิดขยมมันเหม็นในเย่ดำใบความโถกาปีลูกซ้ำดังซีเต้ขยมมันจังเย่กาปีเต้ไปเจาะใช่ปะในเย่กาปีเสงในเย่กาปิดสั่งในเย่กาปีเมียนในท่าเหืองนั่งเวียนมันปิดอุตหะท่าลูกซ้ำดังซีบานโยบานกระเหมี่ยมเก๋เบาเก๋เมนอุตหะบานกระเหมี่ยมเก๋เบาเก๋ตายขยมไปตายในเย่กาปีท่ากอดอันเมียนเบาเก๋นะโดยฮุนเซนยังฮุนเซนลวดเชียดปมพลางเชียดนะบองเต็มรถถาลวดเชียดปมพลางเชียดฮุนเซนลวดเชียดปมพลางเชียดดอกเปปัวอาซีบีพีวีเยลเยธาสำได้ได้โจมีนสตีเฉียทลาโกสังเชียดเฉินนะทวีเชียดเฉินนะหายเวียนลวดเพลงลวดเพลงลวดวิขบัดเชียดลวดเชียดสับไปยางต่างอ่ะเวียนนอมคณิกาเปียธาสำได้ได้โจทวีเฉินนะสำได้ได้โจอัดมีนลอยตีควานานิลกาเวียธาสำได้ได้โจอัดมีนลอยดานีลกาสำหรับได้โจเปะทำไรหอบเลียนเตะตามากับเพียงดอกโยนีลกานั้นก็โยนตะเธอเนี่ยเมียนบานกูซ้อมได้นะบอบอลเชื่อไหมบอบอลเกิดเมื่อไหร่อันนั้นไอ้ใหญ่กาปีอันนั้นไอ้ใหญ่กาปีเมียนในท่าเหืองได้ฮุนแซนเธอนั้นเวมันปิดไอ้ในคอมไก่กอบตลอดจอนสัตว์ประบัวล่ะเนี่ยไก่ลีจอบดำไปกอบไอ้ลูกฮุนแซนอะไรนี่สมัยได้โจอะไงนี่คือสบู่ผัวอาลีชอบตามไปคอยได้โจผัวกางเงียบบ่าวเวียคือสมัยกายไอ้ได้โจกบกายไอ้ได้โจกบอำเภอกระบะได้โจนั่งกายอบกบอันนั่งมันในเย่กาปีนะไอ้กาปิดโดยช่องเพียรเทียมมันลูกซ้ำหนังซีกิจูนกวาดก่อนเมียนมาประคำเกนะก่อนอาเมียนตะตาส่งเกติดก่อนขอนาได้โจเวติการเย่หึงโยบายเย่หึงไอคืออันนั้นสลายคือจูนกว่าโดยประสังคือเคยประสังคือจังเธอเตียนคือจังไอ้คือดักสมสมบัติประกันโลกตามไปเอาโลกศึกษาเห็นสูตรไอ้จังเธออันนั้นไว้จังจังนะบ่บ่จังบ่บ่ดาวเมาไงดาวเมาจะดาวเมาขวักประมาณในตีติดจังสมประจบปนังสัญญาท่าเหืองเชิญเถิงยีปนาเลยวิจอมยีเหืองนั่งไงบ่งดีก่อนละนั่งไงจังชาวตอบตัวสูเวียนจังเธอไหนยกเลยตัวประกันโลกนั่งยอสมสมบัติตัวประกันโลกนั่งป่วยนั่งจังเบาโลกได้อะสูเวงจังบอมวิอาเมียนไอชลอยดิวิอาเมียนไอชลอยดิปุอาปากายน้องวิปุปุวิสันเถอบอลเถอเตียนได้อยู่มวยศาสนาจีบเรียบบอมบอลสกปรกเรียบรอสำนักรอต่างอ๊อกเนี่ยบอมบอลนะบ่าออกกุนนะ